សួស្តីបងប្អូនមកតាមដានការដាក់លន់យន្តតុងនៅរដូវខែទឹកឡើងដើម្បីយកទៅអប់អន្ទង់ឬក៏ឆាប្រៃហិលឬក៏អន្ទង់អប់ទៅយងជែកអន្ទង់តកកបងប្អូនឥឡូវយើងដាក់លន់នៅក្រោយផ្ទះមកចាំមើលថាថ្ងៃស្អែកយើងបានអន្ទង់ធ្វើម្ហូបញ៉ាំដែរឬទេឥឡូវយើងចាំទស្សនាដល់គ្នានៅថ្ងៃស្អែកដល់ពេលត្រូវមកលើកលាន់ហើយម៉ោង 5:06 ព្រឹកហើយមិនដឹងថាបានអន្ទង់ធ្វើម្ហូបអត់ទេនៅថ្ងៃនេះឥឡូវយើងមានតែតាមដានដល់គ្នាបងប្អូនយើងចាប់ផ្ដើមដើរទៅយកលាន់ដើម្បីចាក់មើលតើបានអន្ទង់ទេនៅថ្ងៃនេះបើបានអន្ទង់គឺបានធ្វើអន្ទង់តកកញ៉ាំហើយតែបើអត់មានតែទិញសាច់គោគេទៀតហើយប៉ុន្តែមានអីណាបងប្អូនចូលដែរតាគ្រាន់តែយើងមិនដឹងថានៅក្នុងនោះចូលអន្ទង់ប៉ុន្មានទេមានតែចាំយកទៅចាក់មើលដល់គ្នាជួនកាលមួយលាន់អាចចូលអន្ទង់មួយឬក៏ពីរអន្ទង់ទៅ3អន្ទង់បើបានមួយលាន់ត្រឹមតែ2ទៅ3អន្ទង់ផែនការរបស់យើងនឹងរលូនទៅមុខឥឡូវយើងទស្សនាដល់គ្នាតើយើងបានអន្ទង់ប៉ុន្មានចាក់មើលnghe vậy thôi còn ba đấy thì hắn ô màu đi đâu mùi không mùi ô phi đâu đó phi mùi không mùi tích tha cho lòng nhung từ tình tuông bị xa vô bọn đạn thơ ở thọt bị oi bóng oi mới năng bồn họ tế tuông sài bật bật một rồi ba một tế bóng ôn ai cho xuôi y nơi không xa mới tha không mang tình tuông qua đây tế rồi bật bật khanh bà rong tế bóng ôn lấy dương vô cái phương hộp này ní tôi bị cả đã loan một ngày của bò dưỡng có ban lịch lúc riêng tuông được gọi trên một hói chiết khóc 3DD